먹어 얼른. 아니 자주 가냐고 성표가 해. 맛있겠다. 매콤한 거? 근데 얘는 이게 지금 와사비 찍어서 와사비를 고기 좀 넣어서 먹는 수나가 좋겠는데 그 성표가 없었어. 야너뭐 맥주 먹으려고 찾아서 오지 말라 그런 거 아니었어? 맞았어. 8시 막걸리 잔을 보고 만나기는 정말 어려워. 오, 다 맛있다. 다 맛있다. 두째 정도로 갈까? 두세 주 정도? 4월 10일. 오, 잠깐만. 금요일 날이면 나 괜찮을 것 같은데.